안녕하세요. 덴마크 완벽난로 서성민입니다. 저희 완벽난로를 사용하시는 분들 얘기를 들어보면 주변 이웃분들이 저희 완벽난로를 부러워하시면서 저희 완벽난로를 장만하고 싶은 분들이 상당히 많이 계시다고 합니다. 그런데 초기에 목돈이 들어가다 보니 쉽게 결정을 못하고 계시다고 합니다. 저희가 이런 분들을 위해서 이런 분들을 지원하는 프로모션을 마련했습니다. 바로 제로 프로모션입니다. 초기에 부담을 제로로 하는 제로 프로모션입니다. 그래서 가볍게 계약금 100만 원으로 벽난로를 먼저 설치하시고 사용하시면서 난방비 절감 금액으로 24개월 동안 나눠내시는 겁니다. 24개월 동안 나눠내시면서 발생하는 이자는 모두 저희 완벽난로가 지원하도록 하겠습니다. 바로 제로 금리 프로모션인 것입니다. 24개월 동안 저희 완벽난로를 사용하시면서 난방비를 절감하시면서 그 돈으로 원금만 24개월 동안 나눠내는 그런 프로모션인 것입니다. 또한 24개월 할부 기간이 길다고 생각하시는 분이 계실 수 있습니다. 그러면 원하시는 만큼 할부 기간을 줄이시고 그만큼 할인 혜택으로 변경하실 수 있습니다. 제로 프로모션은 고객이 원하는 방식대로 지불 조건을 결정하시는 것입니다. 할부 기간을 줄이시고 할인 혜택으로 변경하실 수 있는 것입니다. 지금 우리나라는 그전까지 없었던 심각한 불경기 시기를 지금 지나고 있습니다. 이 불경기 시기에 꼭 하셔야 되는 일이 있습니다. 그것은 쓸데없이 발생하는 비용을 줄이는 것입니다. 그것이 바로 전원주택에서는 난방비인 것입니다. 평균적으로 30평 정도의 전원주택에서 LPG나 기름을 사용하시면 한 달 겨울 난방비가 70~80만 원 정도 나옵니다. 그런데 이렇게 많은 비용을 쓰시면서도 결코 따뜻하게 지내지 못하고 계시다는 것입니다. 겨우 추위를 면할 정도로 겨울을 보내고 계시는 것입니다. 그리고 LPG나 기름, 전기는 전부 다 화석연료에 의한 에너지입니다. 이런 연료를 사용하는 난방 방식은 난방비가 계속 증가할 수밖에 없는 것입니다. 필연적으로 해결해야 될 과제인 것입니다. 이런 과제를 해결하고 따뜻한 겨울을 살고 계신 분들이 많이 계십니다. 바로 저희 완벽난로를 사용하는 분이신 것이죠. 저희 완벽난로를 사용하시는 분들이 직접 적어서 카톡으로 보내주신 사용 후기를 보시면 이런 내용이 상당히 많이 있습니다. 전원주택을 지으면서 가장 잘한 일이 완벽난로를 선택한 것이다. 살면서 보니까 바로 이웃집은 우리 집보다 3배 정도 난방비를 더 많이 내면서 겨울에 춥게 지내고 살고 있다는 것을 알게 되신 것입니다. 또한 신축하실 때 벽난로를 설치 못하고 나중에 살면서 저희 완벽난로를 선택하신 분들은 이런 말씀도 하십니다. 결코 완벽난로 이전의 겨울을 생각하기 싫다. 춥고 난방비를 많이 내는 겨울이 지겹다. 그리고 세컨하우스 같은 경우에는 겨울에 방문을 하지 않는다는 것입니다. 겨울의 난방비는 필수적으로 해결해야 될 과제인 것입니다. 그 과제를 초기에 부담 없이 해결하는 방법, 이것이 바로 저희 완벽난로가 제시해드리는 제로 프로모션인 것입니다. 저희 완벽난로를 사용하시는 분들은 겨울에 바닥 난방을 하지 않는 분들이 상당히 많이 계십니다. 온수를 쓴다거나 바닥을 차지 않게 유지하시는 분도 계시지만 바닥 난방을 전혀 안 하시는 분도 상당히 많이 계십니다. 그분들 얘기를 들어보면 저희 완벽난로로 난방을 다 하고 부분 필요한 부분은 전기장판으로 필요할 때만 난방을 하신다는 것입니다. 그러면 겨울에 충분히 따뜻하게 지낼 수 있다고 하십니다. 추운 겨울이 오기 전에 폭등하는 난방비를 꼭 해결하시기 바랍니다. 완벽난로의 제로 프로모션은 초기 부담 제로, 이자 부담 제로, 그리고 고객이 마음대로 지급 조건을 조절할 수 있는 그런 고객 부담 제로 프로모션입니다. 감사합니다.